సో మొత్తానికి టిక్టాక్ స్టార్స్ అయిపోయారు అలా ఇంట్రెస్ట్ తోటి. సో అయిన తర్వాత ఒక సెలబ్రిటీ స్టేటస్ లాగా వచ్చింది, ఇప్పుడు ఎవరు చూసినా గుర్తుపడుతున్నారు. అండ్ కొన్ని నెగటివ్ కామెంట్స్ కూడా వస్తున్నాయి పాజిటివ్ కామెంట్స్తో పాటు, వాటిని ఎలా రిసీవ్ చేసుకుంటున్నారు? అంటే ఒక మనిషి అందరికీ నచ్చదు కదండి, అది కూడా ఇప్పుడు అలా నెగిటివ్ వచ్చిన మూలనే కదండి ఎంత ఫేమస్ అయ్యో. అది మా మంచిగా అనుకుంటానండి నేను. అంటే ఫేమస్ అవ్వాలని చేశారు లేకపోతే మీ ఇంట్రెస్ట్ కొద్ది చేశారు? ఫేమస్ అవ్వాలని అసలు చేయలేదండి, ఇది సరదాగా చేద్దాం, పొద్దున్న నుంచి సాయంత్రం దాకా పనులు చేసి చందన రమేష్ గారి దగ్గర చేస్తానండి నేను. చేసి ఇంటికి వచ్చాక ఖాళీగా ఉంటాను, పిల్లలు ఉంటే పిల్లలతో ఆడుకుంటాం గట్ట ఉంటుందండి. ముగ్గురు హాస్టలేనండి, ఇక మాకు ఏం అసలు ఉసిపోయేది కదండి ఇంటికాడ. ఇలా చేసుకుంటే కొంచెం కాలక్షేపం ఉంటుంది అనేసి స్టార్ట్. సో మీకు కూడా అదే ఇంట్రెస్ట్ ఉండిందా అప్పుడు? అంటే ఇంట్రెస్ట్ అంటే డ్యాన్స్లు అయ్యి అంటే ఇంట్రెస్ట్ ఏం లేదండి, కాకపోతే సరదాగా చేద్దాం పాప అంటే సరే అండి చేద్దాం అనేసి చేశారండి. సో అది మేనరిజం ఎవరు నేర్పించారు మీకు? జస్ట్ ఇలా పట్టుకొని ఇలా ఊగడం అది మీరేనా లేకపోతే మీ మేనమామ వాళ్ళ కొడుకు ఎవరైనా? అసలు ఎవరికీ తెలియదండి, నేను డ్యాన్స్ చేసుకుని ఉండండి. అమ్మాయికి పాపం డ్యాన్స్లో చదువుకుందండి, నేనైతే చదువుకోలేదు, డ్యాన్స్ రాదు. ఇలా మామూలుగా చేస్తుంటే నేను అన్నానండి, ఇప్పుడు డ్యాన్స్ ఎలాగ వెళ్ళిపోతున్నాను కాబట్టి ఇంకా గట్టిగా ఊపుతాలా కొంచెం బాగుంటుందా అని అన్నానండి. అప్పటి నుంచి ఇలా ప్రతి అంటే ఎప్పుడైనా నెగటివ్ కామెంట్స్ చూసి బాధపడ్డం, అలా మీ వైఫ్ గురించి కామెంట్స్ ఏమైనా ఎందుకు మీరు అలా చేస్తున్నారు అలా బంధువుల తరపు నుంచి అలా ఏమైనా వచ్చాయా? బాధపడి ఉండండి. అంటే జనం అంటే అందరూ మంచి అందరికీ నచ్చం కదండి, ఏంటి మేము అందరూ బాగానే చేస్తున్నాం కదా, ఏరే రకంగా చేస్తలేదు, అమ్మాయి చీర కట్టించి నేను కష్టపడుతున్నాను, ఇంత బాగా చేసినా కూడా ఇంటికెళ్ళి పెడుతున్నారు అనుకుని బాధపడి ఉండండి. బాధపడి అనుకొని ఇంకా వాళ్ళ పాపం ఆడదే అని చేసుకున్నాను. అండ్ ఈ టిక్టాక్ వల్ల మీకు ఏమైనా ప్రమోషన్స్ కానీ అలా ఏమైనా వచ్చాయా? ఏం లేదండి, అంటే టిక్టాక్లో డబ్బులు వస్తాయి, ఇంత నేమ్ వచ్చింది, ఇన్ని లైకులు వచ్చినాయి కదా అన్నారండి. అది నాకు తెలియదండి, అది చదువుకున్న కుర్రోళ్ళు అయితే దీనికి ఇది వస్తుంది అని తీసుకునండి. నేను అయ్యేం చూసేవాడు కదండి, వీడియోస్ తీసుకుంటాం అందులో పెడతాం, ఎన్ని లైకులు వచ్చినాయో సాయంత్రం పనిలోకి వెళ్ళి వచ్చి చూసుకుంటామండి. మనకు బాగానే ఇవాళ 1000 వచ్చినాయి, ఇంకా బాగా చేస్తే ఇంకా రేపు వద్దన్న 200 పెరుగుతాయి అనుకు చూసుకునే వాళ్ళు, కానీ డబ్బులు వస్తాయి అనేవారండి, మాకు తెలిసేది కదండి.